놀아볼 거야. 그리고 또 옷을 놀아볼 거야. 그리고 또 옷을 놀아볼 거야. 지금 뭐예요? 지금 뭐예요? 드라이버로 바퀴 만져요? 바퀴 합체예요? 그렇군요. 이렇게 하니까 다치는데. 맞아요. 그렇게 하면 다치는 거예요. 가서? 네, 맞습니다. 그건 풀르는 거예요. 빼서 뭐 하려고요? 다시 합치는 거야. 아, 다시 합체할 거예요? 오, 잘 빼네요, 이제.